สวัสดีครับ แฟนๆ ลุยสารแชนแนลครับ มื้อนี้มาพ้อกันแล้วกับครูก๊อฟนะครับ ในช่องลุยสารแชนแนลนะครับ มื้อนี้สิมาโปรโมทนะครับ ในสาขาจังหวัดมหาสารคามนะครับ ก็ซึ่งมีการเปลี่ยนแปลงในจักหน่อยนะครับ ซึ่งปกติแล้วคุณวินัยนะครับ ก็เป็นคนดูแลนะครับ แต่ว่าคุณวินัยนี่สิได้ย้ายไปกาฬสินธุ์นะครับ ให้ดูแลกาฬสินธุ์นะครับ ส่วนจังหวัดมหาสารคามนะครับ ก็สามารถติดต่อได้กับคุณพัดนะครับ คุณพัด ครูพัดนะครับ ครูพัดของเฮานะครับผม นะครับ รวมถึงติดต่อได้ทางเฟซ ทางไลน์นะครับ หรือเบอร์โทรนะครับ ของครูพัดเองนะครับ ครูพัดนะครับ ก็มีเบอร์โทรนะครับเนาะ เบอร์โทรของเพิ่นก็คือ 093 นะครับ 543 6322 นะครับ ซึ่งเพิ่นได้มาดูแลจังหวัดมหาสารคามนะครับ โดยตรงแล้วนะครับ ก็สามารถติดต่อเพิ่นได้นะครับ กับหัวเชื้อหกชนิดของเฮานะครับ หัวเชื้อเห็ดป่าครูก๊อฟนะครับ ก็สิเป็นหกเชื้อ ก็สิมีเห็ดระโงก เห็ดเผาะ เห็ดก่อ เห็ดไค เห็ดตับเต่า แล้วก็เห็ดโคนนะครับ นั่นก็สามารถติดต่อเพิ่นได้นะครับ กับครูพัดนะครับ ครูพัดก็เพิ่นก็สิให้คำแนะนำนะครับ ว่าวิธีการเอาไปใช้เฮ็ดจั่งใดนะครับ หรือการเพาะปลูกจั่งใด มาร่วมอนุรักษ์กันนะครับ เกี่ยวกับหัวเชื้อเห็ดป่าของเฮา เกี่ยวกับเห็ดป่าของเฮานะครับ หัวเชื้อตัวนี้นะครับ ก็สามารถเอาไปใช้ได้นะครับ ก็หลายๆ พื้นที่นะครับ ก็ได้ออกหลายแล้วนะครับ บางพื้นที่ก็ยังบ่ออก ดังนั้นถ้าพี่น้องนี่อยากสิใช้นะครับ ก็ลองศึกษาเบิ่งก่อนนะครับ ศึกษาเบิ่งก่อนว่ามีความน่าจะเป็น หรือเฮ็ดได้บ่ หรืออยากจะลองเบิ่งนะครับ ของเฮานี่ก็ต้องมีการทดลองนะครับ ต้องมีการทดลอง บางพื้นที่มันอาจสิเหมาะ หรือบางพื้นที่มันอาจสิบ่เหมาะ อันนั้นเฮาก็ต้องศึกษาเบิ่งนะครับ ผมก็บ่สามารถที่จะไปการันตีพื้นที่ให้ได้นะครับ ว่าพื้นที่เนี่ยมันเหมาะหรือบ่เหมาะจั่งใดนะครับ แต่ว่าค่ะ วิธีการนี่ครับ วิธีการแล้วก็หัวเชื้อนี่มันก็สามารถการันตีได้ส่วนหนึ่งนะครับ ว่าของเฮานี่เฮ็ดจั่งซี้ แล้วใช้หัวเชื้อของเฮา มันก็สิเกิดได้นะครับ หลายๆ พื้นที่จั่งของคุณแม่บัวลอยนะครับ ขอเอ่ยชื่อนะครับ ของคุณแม่ชวีนะครับ หรือทางหนองบัวของคุณสุริรัตน์นะครับ หรือทางโคราชก็มีขึ้นนะครับ ทางใต้ก็มีขึ้นนะครับ ภาคตะวันออกเฉียงเหนือเฮานี่แหละ ภาคอีสานบ้านเฮาก็ขึ้นหลายหม่องแล้วนะครับ ถ้าผู้ใดยังคับข้องใจอยู่ก็โทรสอบถามได้กับครูก๊อฟโดยตรงนะครับ ก็ที่เบอร์โทร 0884722990 นะครับ หรือ 0909101990 นั่นเองนะครับ ส่วนสาขามหาสารคามนะครับ ถ้าพี่น้องอยากให้ไปเบิ่งพื้นที่ หรืออยากให้จัดอบรมอิหยังต่างๆ กับครูพัด กับครูหยัง ครูพัด ครูวินัยนี่ก็เพิ่นสามารถนั่นให้ได้นะครับ แต่ว่าก็ดูแลโดยตรงโดยครูพัดนะครับ ดูแลโดยตรงโดยครูพัดก็สามารถติดต่อเพิ่นได้เนาะครับเนาะ นะครับ ก็เป็นว่าคลิปนี้ก็บ่ได้ยาวปานใด เพียงแต่ว่าก็มาโปรโมทให้กับสาขามหาสารคามนะครับ จั่งใดก็ขอขอบคุณนะครับสำหรับการติดตามนะครับ คันผู้ใดยังสงสัยอยู่ก็โทรสอบถามมาได้นะครับ กับหัวเชื้อเห็ดป่าของเฮานะครับ ที่สำคัญแล้วนะครับ เฮาต้องอนุรักษ์ซ่อยกันนะครับ อนุรักษ์ซ่อยกันเห็ดป่า รวมไปถึงป่านะครับ รวมไปถึงป่าไม้ของเฮานะครับ ถ้าเฮาขาดการศึกษานะครับ เฮาเฮ็ดไปมันอาจสิบ่สำเร็จนะครับ จั่งใดก็ขอให้ศึกษาก่อน ก่อนที่จะเอาไปลองใช้นะครับ ว่าวิธีการมันเป็นแบบใด มันเหมาะบ่กับพื้นที่เจ้าของนะครับ ก็ลองเอาไปใช้เบิ่งนะครับ จั่งใดก็ขอขอบคุณครับสำหรับการติดตามในครั้งนี้ ก็ขอฝากจังหวัดมหาสารคามนะครับ กับหัวเชื้อเห็ดเข้มข้นของครูก๊อฟนะครับ ติดต่อได้กับครูพัดเลยนะครับผม ตามเบอร์โทรที่ให้ไว้นะครับ สำหรับมื้อนี้ต้องขอกล่าวคำว่าสวัสดีครับ